พี่น้อง แฮปปี้เบิร์ธเดย์พระเอกวี นฤบดินทร์ แห่งหมอลำใจเกินร้อย บอย ศิริชัย วันเกิดเด้อบักหล่าคำแพง อีพ่อก่อนแก้วเข็มบ่ตัน แล้วก็ถ่ายรูป เอารูปคู่รูปแม่ลาว แล้วก็เสียงแม่ลาวในปีที่ผ่านมา มาเปิดสู่ฟังพี่น้องเอ๋ย จะเตือนลูกในวันนี้ทุกๆปี ว่าซั่น เสียงของแม่ลาวก็อวยพรวันเกิดให้ลูกชาย ให้แข็งแรงแข็งแรงเด้อ สุขภาพก็ได้ ให้เป็นคนดี ว่าซั่นว่านั่น ถ้าเฮาเป็นคนดีแล้ว สิ่งดีๆก็สิไหลมา สิเป็นปราการป้องกันภยันอันตรายสิ่งบ่ดีทั้งปวง ถ้าเฮาเป็นคนดีแล้ว คนฮักคนหอมก็สินำมา เงินคำแก้วก็สิหลั่งมา ไหลมาเทมา ว่าซั่นว่านั่นน่ะ ใหญ่ขึ้นอีกแล้วปีหนึ่ง อย่าสุเป็นเด็กน้อย เฮาเป็นผู้ใหญ่ขึ้นอีกแล้วปีหนึ่ง พะนะว่านั่นน่ะ แล้วก็อวยพรไปพี่น้องเอ๋ย วันเกิดวี นฤบดินทร์เนาะ ก่อนหน้านี้ก็ไปรักษาสุขภาพอยู่ปีหนึ่ง แล้วก็กลับมาอยู่กับหมอลำใจเกินร้อยคือเก่า ความจริงก็อยู่กับใจเกินร้อยตั้งแต่พุ้นละ ตั้งแต่เริ่มแรก เริ่มเดิมทีพุ้นละ อยู่หลายปี จั่งพักไปรักษาสุขภาพ แล้วก็กลับมาใหม่อีกรอบสองเนี่ย ฤดูกาลแรกในรอบสองเนี่ย อีหลี อีหลีก็เคยอยู่ระเบียบวาทะศิลป์นำกันกับหัวหน้าบอย ศิริชัยนั่นล่ะพี่น้อง แล้วก็พักยกไปเป็นสี่พระเอกบอยแบนด์ ก็มีก้อง ห้วยไร่ มีวี นฤบดินทร์นี่ มีเบนซ์ เมืองเลย มีเก่ง วัชระ สี่ผู้บ่าวบอยแบนด์นะพี่น้องเอ๋ย อยู่ระยะหนึ่ง แล้วก็แยกตัวออกจากกัน โอ้ย ตอนนี้ก้อง ห้วยไร่โด่งดังเนาะ เป็นเศรษฐี 100 ล้านแล้ว อีพ่อข่อยน่ะชื่อเสียงโด่งดังแล้ว แต่ก็ยังติดต่อกับวี นฤบดินทร์ เป็นพี่เป็นน้องกันนะ ปัจจุบันวีก็กลับมาอยู่กับหมอลำใจเกินร้อยอีกรอบหนึ่ง หลังจากไปรักษาสุขภาพ บัดนี้สุขภาพแข็งแรงแล้ว ก็มาอยู่เป็นหมอลำต่อบัดนี้นะ ให้แข็งแรงแข็งแรงเด้อบักหล่า แฮปปี้เบิร์ธเดย์คำแพงอีพ่อ โรคภัยไข้เจ็บทั้งหลายก็หายไปบัดนี้เนี่ย ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดกะอย่าไหม้ เป็นไข้กะอย่าหมอง สุดปลายโพนให้เจ้าพ่นมาใหม่ สุดปลายไม้ให้เจ้าแตกยอดมา ไปกะอย่าคา มากะอย่าข้อง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้วรรณังดีสีใสสอง พละกำลังป้อง ภัยต้องอย่าได้มี สุขะสุขีล้น กำลังคนล้นเหลือ อายุยืนฮอด 100 จนสิ้นศาสนาพุ้นเด้อ คำแพงอีพ่อข่อยเอ๋ย เงินคำแก้วให้ไหลมาคือน้ำแจ่ง ไปแสดงทางใด เอฟซีให้แตกจนล้นอังสนาม ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอัง ให้ได้นั่งนับแบงก์แลงเช้าจนเมื่อยมือ เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเฮือน คิดฮอดเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเข้า เต็มกระเป๋าอึ้งตึงอึ้งตึง นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสน ย่างแกว่งแขนให้ได้เงินล้าน ออกจากบ้านให้ร่มคุ้มเงินคุ้มคำ กินอย่าให้บก จกอย่าให้ลง อย่าได้บกเป็นหาด อย่าได้ขาดเป็นวัง ร่ำๆรวยๆ งัวควายเต็มล้นตารางเฮือนเด้อ คำแพงอีพ่อ อุดมไปด้วยจตุรพิธพรชัยทั้งสี่ประการ คืออายุ วรรณะ สุขะ พลัง เอวัง ด้วยประการละเช่นนี้ แนวใดดีๆ พ่อใหญ่อึ่งเว้าให้เบิดนั่นล่ะ คำคูณ คำคูณ พระเอกผู้เป็นตาฮักอีกคนหนึ่ง วี นฤบดินทร์ แต่งชุดเพชรละหล่อหล่อ เลี้ยงยุบๆ ยาบๆ ปานเทพบุตรเทพดาอีกองค์หนึ่งนี่ก็ได้ โอ้ย จะแม่นรูปหล่อให้ คำแพงก่อนแก้วแขวหมดตัน เจริญ เจริญ ส่ำนี่ละ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ